ఈవినింగ్ స్నాక్స్. హాయ్ అండి, ఈరోజు వచ్చేసి చల్ల పునుగులు. అందరికీ చాలా బండి మీద అమ్ముతూ ఉంటారు కదా, రోడ్ సైడ్ మీద. అలాంటి పునుగులు చేస్తున్నామండి. ముందుగా ఒక కప్పు మైదా పిండి, ఒక కప్పు పెరుగు, 1.5 కప్పు మైదా పిండి వేసుకున్నానండి. ఒక కప్పు పెరుగు, రుచికి సరిపడా ఉప్పు, కొద్దిగా జీలకర్ర, వంట సోడా చిటికెడు, కొద్దిగా వాటర్ పోసుకుంటూ పిండిని కలుపుకోవాలి. ఇలా కొద్దిగా వాటర్ పోసుకుంటూ పిండిని కలుపుకోవాలి. చెప్పనా? పిండిని ఈ విధంగా కలిపి ఒక 1 అవర్ పాటు పక్కన పెట్టుకోవాలి, నానబెట్టుకోవాలండి. పిండిని ఈ విధంగా కలిపి ఒక 1 అవర్ పాటు నానబెట్టేసుకుందాం. డీప్ ఫ్రైకి సరిపడా ఆయిల్ పోసుకొని, ఆయిల్ హీట్ అయిన తర్వాత ఇలాగా చిన్నగా పునుగులు వేసుకొని డీప్ ఫ్రై చేసుకోవాలి. ఇలా గోల్డెన్ కలర్ ఫ్రై చేసుకున్న తర్వాత తీసుకొని సర్వింగ్ ప్లేట్లో తీసుకొని వేడివేడిగా పునుగులు తిని టేస్ట్ చేయండి. థ్యాంక్ యూ.